పళ్ళు కొరకడం లేదా పళ్ళు నూరడం అనేది నిద్రలో చాలా ఎక్కువ చేస్తారండి. పక్కన ఉన్న వాళ్ళకి బాగా డిస్టర్బెన్స్ ఉంటుంది. మీరు దాన్ని బ్రత్సిజం అంటుంటారు. కరెక్ట్ అండి, కరెక్ట్. ఈ సమస్యకి కూడా డెంటిస్టే ట్రీట్మెంట్ ఇస్తారు. ఎలాంటి ట్రీట్మెంట్స్ ఉంటాయి అంటారు? సో మొట్టమొదటిగా లేటర్ ఏజ్లో ఉన్నట్టయితే మనము బ్రక్సిజంకి మనం ఏంటంటే నైట్ గార్డ్ లేదంటే ఒక్లూజల్ స్ప్లింట్ అంటాం. సో రాత్రిపూట పడుకునేటప్పుడు అది పెట్టుకొని, సో ఇదేంటంటే ఒకటి హ్యాబిట్ బ్రేకింగ్కి పనిచేస్తుంది. హ్యాబిట్ బ్రేకింగ్ అంటే ఆ అలవాటు తప్పియటానికి ఈ ఒక్లూజల్ స్ప్లింట్ నైట్ గార్డ్ అనేది పనిచేస్తుంది. రెండోది పళ్ళకు కానీ చిగుర్లకు కానీ కండరాలకు ఇలాంటి డ్యామేజ్ కాకుండా దానివల్ల వచ్చే ప్రెషర్ అంతా ఆ నైట్ గార్డ్ పైన కానీ ఒక్లూజల్ స్ప్లింట్ కానీ పడేలాగా అది ప్రొటెక్ట్ చేస్తుంది. సో నంబర్ 3 ఏంటంటే ఇంకా ఫర్దర్ డ్యామేజ్ కాకుండా పళ్ళకే కానీ చిగుర్లకే కానీ కండరాలకు కానీ ఇంకా ఫర్దర్ డ్యామేజ్ కాకుండా కూడా కాపాడుతుంది. ఒకసారి వాళ్ళ హ్యాబిట్ బ్రేకింగ్ మనము కనిపెట్టి దేనివల్ల అవుతుంది మనం గుర్తించిన తర్వాత మనకి వేరే ట్రీట్మెంట్స్ ఉంటాయి. ఒకటేమో స్ట్రెస్, చాలామంది ఏంటంటే ఒత్తిడి వల్ల ఇలాంటివి చేస్తూ ఉంటారు. కొంతమంది ఏంటంటే ఎగుడు దిగుడు పళ్ళు ఇలా రెస్ట్ లేకపోవడం వల్ల కండరాల్లో ఇలా పళ్ళని మూవ్ చేస్తుంటారు. స్పెషలీ మనం ఏంటంటే పిల్లల్లో చూసినట్టయితే మిక్స్ డెంటిషన్ స్టేజ్, అంటే పాల పళ్ళు ఊడిపోతే పర్మనెంట్ పళ్ళు వస్తుంటాయి. అలాంటప్పుడు పళ్ళు కొరుక్కుంటుంటారు. ఇది ఏంటంటే ఈ స్టేజ్లో ఇది నార్మల్, ఎందుకంటే ఆ స్టేజ్లో కొత్తగా పళ్ళు వస్తుంటాయి. అలాంటప్పుడు వాళ్ళకి ఇరిటేషన్ వల్లనే వాళ్ళకి ఒక పొజిషన్ దొరకదు వాళ్ళకి ఎక్కడ పోయి ఆనేయటానికి. అలాంటప్పుడు ఆ పళ్ళు అలా కదులుతూ ఉంటాయి, జా కదులుతూ ఉంటుంది. సో ఇది బ్రక్సిజం పిల్లల్లో. కానీ పెద్దవాళ్ళలో కూడా ఇది స్ట్రెస్ వల్ల కావచ్చు, ఇర్రెగ్యులర్ టీత్ వల్ల కావచ్చు. అలా ఉన్నాయని కూడా ఈ అలైనర్స్తో కానీ లేదంటే ఈ ఒక్లూజల్ స్ప్లింట్స్ వాడేసి వాళ్ళకి ట్రీట్మెంట్ చేస్తూ ఉంటాం. గమ్స్